เช่นเดียวกันครับ จากตัวแทนของหน่วยงานราชการและกลุ่มผู้ผลิตการผลิตผ้าสองอำเภอ ทั้งเจ็ดอำเภอในจังหวัดมุกดาหารครับ ก็เข้ารับมอบลายผ้าพระราชทานนะครับ สนองแนวพระดำริ ผ้าไทยใส่ให้สนุก ยกระดับผลิตภัณฑ์ท้องถิ่นสู่สากลครับ ที่ห้องแก้วมุกดา ชั้น 1 ศาลากลางจังหวัดมุกดาหาร นายวรญาณ บุญนาราช ผู้ว่าราชการจังหวัดมุกดาหาร เป็นประธานในพิธีมอบแบบลายผ้าพระราชทาน ลายขอสมเด็จเจ้าฟ้า และบุปผาบรมราชินีนาถ เบื้องหน้าพระรูปสมเด็จพระเจ้าลูกเธอเจ้าฟ้า สิริวัณณวรีนารีรัตนราชกัญญา กล่าวสำนึกในพระกรุณาธิคุณที่ทรงมีต่อปวงชนชาวไทย ในการอนุรักษ์ฟื้นฟู และต่อยอดมรดกภูมิปัญญาผ้าไทย ให้มีความทันสมัย และเป็นที่ต้องการของตลาดทั้งในและต่างประเทศ โดยผู้ว่าราชการจังหวัดได้ทำการทำพิธีมอบแบบลายผ้าพระราชทาน ให้แก่ตัวแทนหน่วยงาน และผู้ผลิตรวมทั้งสิ้น 59 ราย ประกอบไปด้วยประธานแม่บ้านมหาดไทยจังหวัดมุกดาหาร หัวหน้าส่วนราชการ นายอำเภอทั้งเจ็ดอำเภอ และประธานกลุ่มผู้ผลิตผู้ประกอบการโอท็อปประเภทผ้า เพื่อเอาไปเป็นต้นแบบในการรังสรรค์ลวดลาย บนผืนผ้าตามอัตลักษณ์ของแต่ละท้องถิ่น ภายใต้โครงการผ้าไทยใส่ให้สนุก ซึ่งเป็นโครงการที่ส่งเสริมให้ประชาชนทุกช่วงวัย สวมใส่ผ้าไทยได้ทุกโอกาส ภายหลังพิธีมอบแบบลายผ้า ผู้ว่าราชการจังหวัดและคณะได้เข้าเยี่ยมชมนิทรรศการผ้าไทยที่เอามาจัดแสดงเพื่อติดตามความก้าวหน้าในการพัฒนาผลิตภัณฑ์ผ้าทอของจังหวัดมุกดาหารครับ